আমরা ওই সমাবেশকে কবুল করি নাই, যেই সমাবেশের মধ্যে নারায়ে রিসালত নাই। লিল্লাহি তকবীর আছে, নারায়ে রিসালত নাই, এরকম সমাবেশের কোনো প্রয়োজন নাই, এই দ্বীন ধর্মের ওগুলোর কোনো প্রয়োজন নাই। আগামী 26 তারিখ, আগামী 26 তারিখ ঢাকার ময়দান সোহরাওয়ার্দীর মধ্যে আজিমুশ্শান আহলে সুন্নাত ওয়াল জামাত এবং পীর মাশায়েখ, বাংলার রন্ধ্রে রন্ধ্রে প্রত্যেক সুন্নি দরবার, ঠিক না? আলহামদুলিল্লাহ, সমাবেশের ডাক। মুসলমানের উপর যে নির্যাতন, নিপীড়ন, অত্যাচার চলতেছে, আমরা ওই সমাবেশকে কবুল করি নাই, যেই সমাবেশের মধ্যে নারায়ে রিসালত নাই। লিল্লাহি তকবীর আছে, নারায়ে রিসালত নাই, এরকম সমাবেশের কোনো প্রয়োজন নাই, এই দ্বীন ধর্মের ওগুলোর কোনো প্রয়োজন নাই। এই যেখানে লিল্লাহি তকবীর আছে, আমরা সেখানে নাই। যেখানে নবীর রিসালত, যেখানে রিসালত আছে, যে ইসলাম দয়াল নবী দেখাইলো, সেই ইসলামের পথে মতে আমরা আছি কি না? আগামী 26 তারিখ প্রত্যেককে দাওয়াত দেওয়া হচ্ছে, আপনারা সবাই সদলবলে আলহামদুলিল্লাহ আমরা গিয়ে, আমরা 22,000 এজিদের প্রয়োজন নাই, 72 জন আশেকে রসুল দিয়ে, 313 জন দিয়ে ইসলাম যেভাবে শুরু হলো, ঠিক 313 জন দিয়ে, 72 জন আশেকে রসুল দিয়ে আমরা নতুনভাবে রিসালতের স্লোগান দিয়ে দুনিয়াকে দেখাই দিব আমরা মজলুমদের পক্ষে আছি। আল্লাহু আকবার। শেরে বাংলা হুজুর হই গেইল, বাতেল অলে আজীবন মোনাজারা গরি গেইয়ে গই। বাতেল অলে এহনো ওয়াজত উডিলে, ও বা, গালর ফালা দি হর। ও বা, চাইর দিনে বেদাত, চালিশে বেদাত, ওরস বেদাত, মিলাদুন্নবী বেদাত, ফাতিহা বেদাত, নন্দি ন যাইয়ো, ওরসত ন যাইয়ো, মিলাদত ন যাইয়ো, জুলুসত ন যাইয়ো। বেগ্গুন বেদাত অই গেইয়ে। উসিলা ন মাইগ্গো, ইয়ান ন গইরগো, উসিলা টুসিলা ন মাইগ্গো, যা চাইবা আল্লার হাছে চাইবা। হই ফেলাইয়ে, ফতোয়া দি ফেলাইয়ে। হতন বাদে হদ্দে, ও বা, আবুল হোসেনে বিদেশত্তুন আঁর লাই 5000 কোটি এউডি দেয়নি নি, আঁই মহতমর হাছে দোয়া চাই, কিয়া হোদা কি এন্ডে নাই নে? ইয়ে টিঁয়ার লাই যাইছে কি, এতন বেগ্গুন বেদাত হলি। এই যে। উসিলা মাগন বেদাত হলি, এহন ফিরি ফুরা জায়েজ গরি দিলি, টিঁয়া 5000 ফাইয়ে রে। কে তোর কাছে কে দোয়া চাইবো? ইতে বিদেশত খোদা নাই? কিরে বা? ন টিঁয়া ন ফাটায় দে, আল্লাহ আছে কে চাই ফেলা। ইতে হদ্দে না, মাল্লুন ফাটাই দে। দোয়া ন থাইলে তোয়া ফেডত্তুন অইলে বার গরিবো। তো টিঁয়া দিলে বেগ্গুন কি অই যাগই? ওই তো হন নি? জায়েজ অই যাগই। অথচ শেরে বাংলা হুজুর হদ্দে ওয়াবি অলে, বাতেল অলে যেগুন হইয়ে চাইর দিনে বেদাত, চালিশে বেদাত, ওরস বেদাত, ফাতিহা বেদাত, জুলুস বেদাত, মিলাদুন্নবী বেদাত, ইসালে সওয়াব বেদাত, শেরে বাংলা হুজুর হদ্দে বেগ্গুন জায়েজ। শেরে বাংলা হুজুর হদ্দে বেগ্গুন জায়েজ। ইয়াল্লাই রাইতে 3টা বাজে গেল, শেরে বাংলার দরবারত আশেক অলে দেইবে দে জিয়ারত গরের। রাইতে 3টা বাজে গেল, দেইবে দে আশেক অলে কি রে? জিয়ারত গরের। আর যিবা বেদাত হইয়ে মহতম ইবা এলমে কালামে কম ন আছিল। ইতে মরি গেইয়ে গই দে চাইরগান টেঁরা উদ্দা হনে লই গেইয়ে গই। টেঁরা উদ্দা তোয়াই ন ফাদ্দে। হদিন বাদে বিদেশত্তুন আই একজনে ফুছার লদ্দে, আঁরার মহতমরে কবর কুন্দি দিয়স? হদ্দে ইতার উদ্দা আঁরা চারুয়া দি। ইতে হদ্দে আঁরা কি জানি? হদ্দে ইতে বেদাত হইয়ে, ইতে দাত হইতো না, ইতার কবর লাইতাম। ইতে বেদাত হইয়ে, ইতে টেঁরা উদ্দা উড়ি গেইয়ে গই। কিরে বা? হনো ভুল অর না? ভুল ন। তে হাম এগুন জায়েজ, আর হামরে বেদাত হই লাভ কি? বেদাত হদ্দে এইল্লা মানুষ কি হালিয়ে ভাত ন হাইবো না? হন নি? বেদাত হদ্দে এইল্লা মানুষ কি হালিয়ে ভাত ন হাইবো না? হাইবো তো। আর আরো তো মাইজভান্ডারি ইয়ান তো আরো বেদাত, মইষ ইবাত্তুন কিনা গেইয়ে দে ভাই। হন নি? বেদাত তো বেদাত, আরো মইষ ইবা কিনা গেইয়ে দে হত্তুন? এত্তুন, কেনগরি গলাবি চাইয়ুম দে দি। এরে ডাক দিতাম না, এনে চাইতে আইবো দে মাইনষে। তো বউত ন আইবো কি, আত্মীয় স্বজন তো ভিতরে আছে, এইল্লা বউত থাকে। অনরা এক্কানা হাঁছে আইয়ন না। আইয়েরে সুন্দর গরি বইস্যন। অনরারে এক্কানা জবর অই যাইবো দে, এশারর নামাজ ফরাইয়ুম দে, ফাঁকে ফাঁকে উডি দাই যাইবো গই দেরি। কারণ আইয়ন, হদুয়া মানুষ ফিছে বইলে ওই যে চেয়ার ফাই ফেলাই তো, চেয়ার ইয়ান বড় মজবুত ভাই, যে ফাঁক সহজে ন ছাড়ে। তই নইলে আঁই, আঁরে সুযোগ দিলে আঁইও নিচে বই যাইতাম গই। তাক বইয়ন, ফেসবুক খুলি ন ফারির, একজনে কুত্তা মাইরতে চিন্তা গরের, মানুষ মাইরতে চিন্তা ন গরের। ইয়াল্লা আল্লাহ এই দেশরে শান্তি দান গরো। এন উগ্গা প্রতিনিধি আঁরারে আনি দঅক, যিবার দ্বারা মাজার, মসজিদ, হানাকা রক্ষা অইবো, এইল্লা উগ্গা প্রতিনিধি আল্লাহ আঁরারে আনি দঅক। এক্কান বড় গরি হঅ না। আঁরার হিসাবে কিতাবে 90 ঘর উরে মাজার ভাঁঙি ফেলাইয়ে দে। আঁরার দলিল হিসাবে 90 ঘর উরে কি ভাইঙ্গে? মাজার ভাইঙ্গে। আফসোস, আস্তাগফিরুল্লাহাল আজিম। 90টার উফরে আল্লাহর অলির মাজার। শাহজালাল, শাহপরান, 360 অলি, নাসিরউদ্দিন, সিপাহীসালার, বোরহানউদ্দিন সহ ইসলাম দেখাইয়ে দে আল্লাহর অলি অলে, গাট্টি অলে ইসলাম ন দেখায়। হদে মাজারত মদ হাদ্দে, গাঁজা হাদ্দে, মাজার ভাঁঙি ফেলাইদ্দে। তো তোরার মাদ্রাসাত যে এদুয়া ফোয়ারে জেনা গরর, মাদ্রাসা ইয়ান লাই দিয়ে দে কিল্লাই ন ভাঁঙিয়েরে? ঠিক। কিছু হঅন নি? মাজারত মদ হাইলে যেইল্লা মাজার ভাঁঙি ফেলা ফরে। তো তোরার মাদ্রাসাত এদুয়া যে ফোয়া অলরে জেনা গরর, মাদ্রাসা লাই দিয়ে দে কিল্লাই? বিরক্তি লাগের নি হনো? ফেসবুক খুলিলে, ইউটিউব খুলিলে, সোশ্যাল মিডিয়া 24 ঘন্টা হই ফইজ্জন্ত মাজারত মদ হাদ্দে খারাপ লাগের। এত বড় 24 ঘন্টা মাদ্রাসা অলর যে গুরা গুরা কোমলমতি ফোয়া অলর যে জেনা গরর, মাদ্রাসাগুন আইজো এক্কান ভাইঙ্গে না? 22,000 এজিদ বাহিনী দিয়ে ইসলাম রক্ষা হবে না, 72 জন হুসাইনি মুসলমান দিয়ে কিয়ামত পর্যন্ত ইসলাম জিন্দা থাকবে। যেডে আল্লাহর অলি আইস্যে, এডে দিন আইস্যে, এডে ধর্ম আইস্যে, এডে মাদ্রাসা অইয়্যে, এডে মসজিদ অইয়্যে, ঠিক না? আফসোসর বিষয়, ঢাকা কিশোরগঞ্জ, ঢাকা কিশোরগঞ্জ এক্কান ফাগলা মসজিদ আছিল। ফাগল, আল্লাহর ফাগলেরই। ফাগলর মসজিদ। এদিনে খুইল্যে দে 14 বস্তা, 16 বস্তা টিয়া ফাদ্দে। 14 বস্তা, 16 বস্তা টিয়া, 7 কোটি, 8 কোটি টিয়া ফাদ্দে। এগুন দিয়েরে 10-20আন মাদ্রাসা চলে, 10-15আন মসজিদ চলে দে, ফাগলর মসজিদর টিয়া দিয়েরে। এইল্লা ফাগলা বাবার মাজার ইয়ানও ভাঁঙি দিয়ে দে। হত বড় নিমকহারাম ব্যক্তি এগুন চিন্তা গরো। তোর মহতমের মসজিদত দুয়া টিয়া ন দের তো, ওই আল্লাহর ফাগল অইয়ে দে ফাগল ইয়ানর মসজিদত টিয়া দের দে। বড় গরি হঅ, ঠিক না? এত বড় নিমকহারাম মানুষ এগুন। যেডে আল্লাহর অলি আছে, এডে মসজিদ আছে, যেডে আল্লাহর অলি আছে, এডে দিনের প্রতিষ্ঠান আছে। বড় গরি হন। ঠিক না? আজি আওলাদে রসুল গাউসে ভান্ডারী আঁরারে গোটা মঞ্জিল অলত এক একজনে, গোটা বাংলার রন্দরে রন্দরে আজি এ নিয়ামত অল ছড়াই ফইরগে দে ন? আহমদিয়া মঞ্জিলত হন, রহমানিয়া মঞ্জিলত হন, আঁর বাজান হক মঞ্জিলত হন। আজি তাঁরার খুশবু গুন গোটা বিশ্বের জমিনত ছড়াই ফইরগে, তাঁরার খেদমতে গুন। আঁরার গাউসিয়া কমিটি বাংলাদেশর এই আশেক অলর রন্দরে রন্দরে এই খুশবু গুন ছড়াই ন ফইরগে? ঠিক না? এই অলি অলর খুশবু দিয়েরে দিন গুন চলিবো দে। তোঁয়ারার এই জেনাখোর অল দিয়েরে দিন চলিতো ন। দিন ধ্বংস গরিবো দে। জুতা দি ঝাঁডা দিবার গেদ্দে ফত্তিদিন। মাইয়াফোয়া অলে দেইদ্দি। এত এতর গাল ফুরাইন্না ফুরাইন্না দাড়ি। শরম ন লার জেনা গইত্তে? মাজারত মদ হাদ্দে, গাঁজা হাদ্দে, ইয়ান শিরিক বুলি হলি। আর প্রতিদিন মাদ্রাসা অলতে এদুয়া জেনা গরেদ্দে, এ পর্যন্ত এক্কান মাদ্রাসা জ্বালাই দিয়ে না? কিছু হঅর নেই। আফসোস লাগে সময়ে সময়ে। আঁরারেও ডাকে দে বলে বেদাতি, আঁরা বলে শিরিক গরি। তাইলে যার বিরোধিতা করতে গেলাম, উনার জিনিস দেখতি এক বনে খাইতে লাগলো। আল্লাহ আহলে সুন্নত ওয়াল জামাতের যত পীর মাশায়েখ সুন্নি দরবার আছে, সবাই সদলবলে আগামী, একটু জোরে বলেন না, আগামী 26 তারিখ সবাইকে ঢাকার উদ্দেশ্যে রওনা দেওয়ার জন্য সোহরাওয়ার্দীর মধ্যে সকাল 10 ঘটিকার মধ্যে বিশাল সমাবেশ অনুষ্ঠিত হবে, সেখানে দোয়া করা হবে। আলহামদুলিল্লাহ, যেটা যেটা হক ব্যক্তি, আল্লাহওয়ালা ব্যক্তি, রসুলের পক্ষের ব্যক্তি হাত তুললে দোয়া ইনশাআল্লাহ কবুল হবে। ঠিক না? আল্লাহ সবাইকে কবুল করুক, আল্লাহ সবাইকে দাওয়াতগুলো কবুল করার তৌফিক দান করুক। میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.